อ๋อ สองดอกงามๆ เลย โอ้ย พ้ออีกแล้วจ้ะพี่น้อง เอาอีกก่อน อุ้ย ตันๆ เลย ยังอ้อยๆ อยู่บ้านเนี่ย เก็บเรื่อยๆ เนาะ มันแรงแกงเห็ดเผิ่งตันเนี่ย สวัสดีจ้า สวัสดีครับ สวัสดีพี่น้องทุกๆ คน ทั้งในประเทศและต่างประเทศ พ้อกันเช้าวันที่ 12 จ้ะพี่น้อง สายๆ เนี่ยนะจ้ะ โมงกว่าๆ แล้วพี่น้อง เกือบ 2 โมงแล้วจ้ะ มาฮอดป่าฮอดเขา พิกัดเฮากะ ภูพระลานสูง อำเภอนาจะหลวย จังหวัดอุบลเนาะจ้ะ ป่านาจะหลวยแล้วพี่น้อง มื้อนี้ก็วันที่ โอ้ บอกวันที่เลยเนาะ ลืมข่าวไปพี่น้อง เอ้า มื้อนี้เฮาสิโชคสิหมานบ่ มื้อวานก็ ส่วนมากก็สิหมานเห็ดอันสมนกแขกเนาะ เห็ดก็บ่ทันได้มีหลายเลยพี่น้อง ยังห่างๆ อยู่ ไผดูย่างก็ได้นะพี่น้อง เอ้า เดี๋ยวก่อนก็เก็บมาแน่ละล่ะนี่ เก็บได้เห็ดละโงกสองดอก นี่ เห็ดถ่านแน่ มันก็ไม่เห็ดหนาแดงพญาควานแล้วพอ แดงหนา เห็ดก็อ้าวจ้ะ ละโงกขาวจ้ะ มาละโงกกันเด้อมันพี่น้อง เริ่มจ่อแซ่สิออกบ่ละโงก เอาอีกแล้วจ้ะ ใกล้ๆ กันเนี่ยจ้ะพี่น้อง เห็ดถ่านใหญ่จ้ะ อู้ ใส่ได้อยู่พี่น้อง เห็ดหน้าแหล่จ้ะ อีกดอกหนึ่ง อีกดอกหนึ่งจ้ะ เห็ดเผิ่งขาลายใหญ่ๆ เนาะ เห็ดเผิ่งขาลายจ้ะพี่น้อง กำลังออกใหม่ กำลังออกใหม่ เอาหมดละ มันสิบ่ใหญ่ หัวหลุดแล้วจ้ะนี่ โอ้ โอ้ เขาได้เห็ดเผิ่งขาลายนี่บ่ นี่ละ จังหวะเข้ามา กำลังออกใหม่งามๆ เลย หามันอีกเนาะ ที่เราเห็นไปเห็นท้องดอกได้เนาะ มันปูจ้ะ เห็ดซุ่มนกแขกจ้ะพี่น้อง งามแฮง เห็ดก่อนมุ้งขึ้นแซ่บด้วยพี่น้อง ดอกจุ่ม งามแฮง จุ่มนกแขก เห็ดเผิ่งแดงจ้ะ อุ้ย แมงกินขาพี่น้อง จะว่าใส่ได้อยู่ดอก ดอกงามอยู่ แต่ว่าแมงกินอีกแล้วพี่น้อง ก็ยังใส่ได้อยู่จ้ะ เห็ดเผิ่งมะยองจ้ะ แดงจ้ะ เห็ดหน้าแหล่จ้ะ ขอละโงกขาวจ้ะ ใกล้ๆ กันจ้ะพี่น้อง เห็ดแดงนาจ้ะ เห็ดก็อ้าวจ้ะ อุ้ย ขา โอ้ย บ่ได้ มันปูจ้ะ เอาแล้วจ้ะ ได้บ่ ครึ่งเปื่อย ได้ครึ่งเปื่อย ได้อยู่ ได้อยู่นี่ นี่เลยดอกหนึ่ง สอง ว่ามันเห็ดระโงกแดง มันเห็ดซุปมะเขือจ้ะพี่น้อง ดอกใหญ่แฮง เห็ดเผิ้งหวานจ้ะ นี่ดอกหนึ่ง ดอกนี้จุ่มๆ อยู่จ้ะพี่น้อง นะ ปวกดอกเดียวจ้ะ นี่มันปูจ้ะ โอ้ย ดอกงามอยู่ หลังจากหาเห็ดเผิ้งเห็ดดินมาแล้ว มันบ่ค่อยออกจ้ะพี่น้อง บ่ค่อยมี ไปแกงหนึ่งนี่ล่ะ ก็เลยพากันมาเบิ่งอันบักพริกจ้ะพี่น้อง เบิ่งสวนบักพริก ย่านควายมันมากินนะ เอาอันหาไม้มาออก หางาไม้งาหยังที่มันตายนะพี่น้อง งาไผ่ อู้ คืองามแท้ บักโมก็ออกเครือตัวนี้ บักโม ฮะ เอากดใบไปมา อู้ พริกตัวนี้พี่น้อง พริกอันนี้ บักพริก 3 เดือนจ้ะ งามๆ เลยจ้ะพี่น้องพุ่นนะ โอ้ย มันหนาโพดเนาะ พุ่นนะ เกิดดีแฮง งามคักเลยพี่น้องพุ่นนะ โอ้ย ขึ้นมา ส่วนนั้นมาเบิ่ง ให้น้องมาเบิ่งอัน กำหนึ่งได้ใบหนึ่งเนาะ นี่บักโมก็แตกนะพี่น้อง โมก็แตกเครือละ มันเป็นควายสิกินเบิดบ่แม่นตอน นี่บักพริกปีนี่ เดี๋ยว นี่บักพริกปีมันเป็นจุ่มเป็นจุ่มนี่ บักพริกปีก็มีอยู่พี่น้องนี่ เพิ่นปลูก เพิ่นเอาหน่วยมันปลูกเลยเด้นี่ เอาหน่วยมันปลูก จังว่ามันเกิดเป็นจุ่มเป็นจุ่มไป ปลูกกับบักพริกกับบักแตงโมอยู่นี่ ถ้าอยู่มันบ่อึดไม้ออม บ่อึดไม้ออม ของความละออม หัวเนาะ หางาไม้ใจมันตายๆ ก็มาออมไว้ พอได้เก็บกิน ยามเฮามาหาเห็ดหาหยังเนาะ แม่น มันพอได้ซัดเด้พี่น้องนี่ ถืกฝนนำๆ นี่ มันสิซัดงามกว่านี่ พริก แตงโม ถืกฝน แตงโมมาเนี่ย โอ้ย ตัวนี้เป็นบักพริกปีจ้ะ พริกปีก็มี เอาแต่วันบ่อึดไม้ล้อมละ ต้องผีติล่ะ มันสิอันนี้ นี่บักโม บักพริกทำให้มัน เอาแม่นควายบ่มาเหยียบมากินนี่ หลายเติบเด้พี่น้องพุ่นนะ มีแต่เบี้ยพริกเด้พุ่นนะ แต่เบี้ยพริก ตัวนี้เป็นบักโมบ่ บักโมคือบ่งามปานใด แต่ว่าเห็นแนวนี้ว่าบ่งามนี่ จักหน่อยนี่ เอ้ย ถ้าเบิ่ง จักหน่อยนี่เนาะ ขึ้นที่แรกบ่งามดอกพี่น้อง อันนั้นปลูกอิหยังล่ะ พญาพร ผลเล็งๆ เนาะ ผลเล็งๆ สิงามเลยนะ เดี๋ยวสิพาพี่น้องไปเบิ่งอีกเนาะ มีสองหม่อง แม่น หม่องหนึ่งอะปลูกก่อนหมู่เลยพี่น้อง วันนี้ไปเบิ่งจักเทื่อ เป็นจั่งใดบุนี่ เพิ่นสิพาพี่น้องไปเบิ่งอีกอยู่ ขนาดปลูกละลานี่ ปลูกรุ่นหมู่มันยังขึ้นมาแน่อยู่ นี่คือตับเต่าจ้ะพี่น้อง เผิ้งอีตันแล้วเนาะ แม่น กำลังออกใหม่เนาะ ออกใหม่ตัวแนวนี่ ดอกยังหนุ่มอยู่ติ ดอกยังหนุ่มอยู่ ดอกยังหนุ่มอยู่ แล้วหลายได้ มันออกบ่หนาเนาะ มันออกบ่หนาคือออกก่อน เอา ได้ล่ะ นี่ ดอกดำเนาะ เอา เก็บเอา ไป เก็บไปเรื่อยๆ เอาไปนี่ไปก่อน ออกในป่าไผ่เนาะยายเนาะ แต่ว่าเพิ่นนี่เกิดหม่องมีต้นหว้า ใช่ล่ะ สามสี่ดอก ยังหนุ่มอยู่เด้ โอ้ นี่เด้ นี่ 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 ใส่ เพิ่นละเต้น พี่ พี่ ฮอยคนเหยียบตัวนี้ ข้อยบ่ได้เหยียบเด้ตัวนี้ นี่ดอกงามนี่ ไก่ ไก่เขี่ย เออ ไก่ยิ้มเขี่ยนี่ เพราะว่ามันอันไปโดนอันนั้นเนี่ยเบิ่ง เอาไก่ก็ลิง สองอย่าง เอา เนี่ยตัวนี้ก่อน นี่กำลังดอกอ่อนหน่อยตัวนี้ อ่อนมันกำลังแข็งๆ อยู่ มันเป็นดอกนมมันหมด แม่ เก็บเอา นี่ดอกนี้ อุ้ย เอาเป็นหนองเลยเนาะ พุ่นน่ะ ฟ้าแฝดสามตัวนี้ แฝดสาม งาม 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 อันนี้ สิมานงามสองใบบ่ แม่ใหญ่เนาะ อยากเก็บสีเขียวนี้ มาเปิด นั่นล่ะ ไป ตามยายกรไปมา ถ่ายบรรยากาศนำป่าไผ่ให้พี่น้องเบิ่งนำ เป็นฮ่องเลยพี่น้อง ฮ่องน้อยๆ ฮ่องสุด ยายกรว่ามันกำลังเป็นปีหน่อย แม่นอยู่บ่ยาย มาเบิ่งเดี๋ยว ได้ล่ะ นี่ โอ้ย มันออกจังซี่เนาะ นี่เด้ น้อยๆ นี่เด้ นี่นะ ออกในหิน เอาตัวใหญ่มัน โอ้ นี่เด้ เบิดแล้วบ่ใบ มันกำลังออก โอ้ย ดอกนี้คือ แต่ว่าแขนดี แต่ว่าหัน แมงกินเนาะ แมงกินนะ ดอกงามๆ เลย ก็พอมือ ผมสิเคยเก็บเลยพี่น้อง มันออกใหม่เนาะ แม่น แต่ว่าออกบ่ทันหลาย มันออกห่างๆ เลย ออกห่างๆ พอได้เก็บ ดอกกำลังหนุ่มๆ เลยเนาะ บ่มีดอกเฒ่าเลย หาดอกเฒ่าจักดอกก็บ่มีเลยบาดนี้ สิได้รอหาเห็ดเผิ้งอีตันได้บาดพี่น้อง เนาะ โอ้ย แซ่บเด้อพี่น้องเอ้ย บ่ขิวเด้อพี่น้อง พี่น้องว่าสิมาเห็ดมันสิขิวนี่ บ่ขิวเด้อ เห็ดเผิ้งอีตัน แซ่บจ้ะ พี่ พี่ดอกนึง สองบ่ สองตัวนี่ แกงออกรสหวานอยู่เด้นี่เนาะ แม่น เห็ดธรรมชาตินะจ๊ะพี่น้อง เครือใหม่บ่ นี่ดอกนึง ดำแห้งหลายเนาะ กำลังงามๆ เลย เบิดแล้วบ่ พุ่นดอกนึงอยู่พุ่น โอ้ยเนาะ กำลังเห็นได้นี่ มันคือคัก ดอกนี้ขึ้นแขนเลย ดอกนี้ลอยขึ้นแขนเลยจ้ะ เดี๋ยว ๆ ช่วงมันก็คักก่อน พุ่นน่ะ ดอกดำปึ๊ดเลย ไปถืกน้ำฮ้อน เหลืองไอ้หอยเนาะ แม่น แขนอันตันเลยบาดนี้ นี่คือเผยอันตัน เบิดบ่บาดนี้ เลาะเบิ่งใหม่เนาะ พออีกแล้วจ้ะพี่น้อง เอานี่ก่อน อู้ย ตันๆ เลย เหลืองอ้อยห้อยนี่บาดนี้ งาม งาม เดี๋ยว โอ้ย ดอกน้อยหั่นนี่ นั่น ไก่ได้เขียนนี่อ่อน ๆ หม่องไก่มาหาเล่นเนาะ มันไก่ฟังห้วยเนาะ มันมีบักหว่า นี่กิน โอ้ย ดอกดำแฮง หาบ่คักบ่เห็นเด้อนี่เนาะ นัว ฮอดเหยียบพุ้นแล้ว ดอกหนึ่ง ดอกดำ ดอกเหลืองเนาะ ตัวนี้ใบตองปกมันนี่ นี่มันเหลือง ไป ไป ไปทางบนหรอบ่ ยังเลย โอเค ขนาดเหลืองๆ ยุ่งกันไหมเนาะ โอ้ ยุ่งคักขนาด เปิดออกมา ดอกน้อย พอดีค่ะ ดอกหนึ่งจ้ะ เก็บเห็ดพอฝายจ้ะพี่น้องมัน ยังอ่อนๆ อยู่เด้อพี่น้อง ยังมึนๆ อยู่ พอฝาย โอ้ย อ่อนเลยนี่พี่น้อง เห็ดก่อนปาดลงแล้วมันอ่อน โอ้ย เสียบอยู่เด้อ หันอ่อนๆ นั่นนี่ พอฝายก็ได้พุ้นนะ นี่พอฝายหาง่าย โอ้ย ดอกน้อยมันก็มีกัน โอ้ย อ่อนพี่น้อง อ่อน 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 อ่ะ หาเห็ดพอนางนี่กำหนึ่งละ มันเฒ่า ใช่ค่ะ ที่เป็นเห็นแบบนี้ มันมีดอกนี้เนาะ แม่น คักแท้ งามคัก เอาเก็บเรื่อยๆ จ้ะ โอ้ย เหลืองอ่อยเนาะ เป็นดอกเลย เอามาเห็ดเผิ่งอีตัน โอ้ย ดีแล้ว เห็ดเผิ่งอีตันมา เป็นดอกนะ มีแต่ดอกงามเลย ไป ไป เรื่อยๆ เรื่อยๆ ดอกน้อยก็ยังมีเนาะ โอ้ย ดอกนี้ ตัดไปแม่ เบิ่งดอกใหญ่ มึงสองมือน่ะ โอ้ย ยังงามอยู่ พู้น พู้น ดอกพู้น ดอกนี้ก็งามคือกัน เอา เก็บ ยำมาสิ เอามาสิ บ่น่ะ โอ้ย โอ้ยเนาะ สวยๆ เลยว่ะ พี่ พี่ มันสิบ่หมานบ่ อันนั้นสิบ่หมาน เอาเด้อ เอา มาสิพาพี่น้องไปเบิ่งสวนอีกสวนหนึ่ง บ่ได้ไปเนาะ เปลี่ยนแผนมาพี่น้อง มาหาเห็ดเผิ่งอีตันมัน ไปค้อนล้อมหัวจนว่าเหงื่อแตกเหงื่อแตนหมด เลยย่างไปเบิ่งฮ่มที่เคยเก็บเนาะ แม่น ออกบาดนี้ อ่ะ เลาะมีอีกเบิ่งบาด ข้ามานอีก ก็บเรื่อยๆ เนาะ มื้อแลงแกงเห็ดเผาะตันเนี่ย โอ้ย ตัวนี้ นี่ โอ้ย โอ้ ยุงคือหลาย ไปมาสิได้เต็มตาใหญ่อยู่เด้ เอา เดี๋ยวเอาแต่ผุนมาเลย โอ้ย ดอกงมเลยพี่น้องค่ะ ดอก โอ้ย ด่างผงบ่ทันตีเนาะ แกงยำปุ๊ดปุ๊ดปุ๊ดเลย เห็ดหน้าแหล่จ้ะ แม่นกินแน่เนาะ แม่น ดอก หมานเห็ดของอีตันแล้วบาด ช่วงหลังๆ นี่เนาะ ตามมาเบิ่งเนี่ย นี่ไง พู้น บ่แม่นสิบ่ได้พี่น้อง เกือบเต็มตาเลยเด้ กะตาใหญ่เด้นี่ แม่น เอ้ย ก่อนน่ะกะตาใหญ่มา ว่าบ่ได้สิไปเอาอีหลอก มันคือสิบ่ได้ไปเอาอีหลอกเนาะ แม่น เพราะว่าเฮาได้เฮ็ดอยู่ ไป หาเบิ่งอีก อ๋อ สองดอกงามๆ เลย โอ้ย คือมือดำ มือข่อยบ่ ดำเนี่ย กดเห็ดเผาะ ดอกหนึ่ง โอ้ย งาม อันนี้กำลังเต็มๆ เลย นี่คือดอกหน่อยแฮง เอาแต่ต้นหน่อยแฮง นี่ดิ ดอกหน่อยมัน เจ้าตีดิ โอ้ย ขา ที่ขักแท้ งามแม่ สุดยอดงาม สุดยอดเลย นี่ดอกนี้เนาะ อุ้ย สองดอกนี่งามแฮง เอาเลย ไอ้หุยเลย ดอกนี่ อาจจะเป็นดอกสุดท้ายก็ได้เนาะ แม่น กลับบ้านแล้วพี่น้องบ้าน เอาพี่น้องมาสรุปยอดเห็ดจ้า หมานอยู่จ้า ว่ามันสิบ่ได้พี่น้อง มาได้ช่วงท้ายเนาะจ้า เห็ดเผิ่งตับเต่า ออกใหม่เด้อพี่น้อง เห็ดเผิ่งตับเต่า ผู้ใดฮู้ฮ่มฮู้ไม้กะมาหาได้จ้ะพี่น้อง ออกในฮ่มบ่าจ้ะ เอาคลิปนี้กะสิลาพี่ลาน้องกลับบ้านแล้วจ้ะ ก็ฝากกดไลค์กดแชร์กดติดตาม กดกระดิ่งแจ้งเตือนจากช่องหนูกรแชนแนล มื้อหน้าพ้อกันใหม่จ้ะ ขอบคุณหลายๆ จ้ะพี่น้อง สวัสดีจ้า สวัสดีครับ